대박. 거기다 밥 하시는 거예요, 지금? 하나, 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 둘, 셋, 넷, 자, 셋, 넷, 하나, 둘, 셋, 자, 아, 뭐 하는 짓이야? 어? 댄스, 줌바 댄스. 침대에서? 왜 저 위에서예요? 주유소인가요? 네. 애도 저러면 맞아요. 그러니까 애도 저러면 먼지 난다고. 줌바, 하, 자, 이렇게 웃기죠? 좋아, 자. 저 사람도 대단하네. 뭐? 운동하잖아. 어머나, 줌바 댄스. 어머, 왜 이러는데? 몸 만들려고 그러지, 이 어머. 가을에. 몸 만들려고 그러지, 이 어머. 가을에. 좀 근데- 가을에 잘못하면 살쪄. 청고마비의 계절이잖아. 청고마비의 계절이잖아. 아니, 근데 왜 여기서 그래? 어? 가서 하든가. 뭐, 요새 왜 그러는 거야, 도대체? 딱 좋아, 이게 아주 흔들리고. 아까 내가 말했지? 좀 점잖해지라고. 좀 점잖해지라고. 왜 그래? 나이 아니, 나 혼자서 이거 하는데 무슨 점잖은 게 무슨 점잖아? 근데 왜 침대에서 모든 걸 다 해결을 해? 그래. 맞아. 해결해, 맞아. 나오지 않아. 침대에서 다 해결해. 아니, 이게 지금 앞에 요 텔레비전이 딱 요거하고 나하고. 아니, 얘하고 요거 보면서 하는 거 아니야, 지금? 어머, 저거 웬일이니? 요새 왜 그래? 저기 남자들도 하잖아. 아니, 글쎄, 남자가 문제가 아니라 왜 이러냐고. 왜 이러냐고. 터졌다. 좀 더 세게. 내가 좀 운동하는 것까지. 사람이네, 하고 진짜. 집에서 진짜. 운동이야, 이게 지금? 집에서 이게 운동인데? 아, 나 뭘 어떻게 하라고 그러는 건데, 그러면. 운동하려면. 운동이 얼마나 되는데, 지금 얼마나 힘든데. 아유, 참나. 아, 진짜 기가 막혀서 나 진짜 점점 왜 저래. 뭘 어떻게- 내가 자꾸 당신한테 그 말하는 거 뭐? 아, 물 좀 갖다. 아, 나 기가 막혀서. 물좀 갖다 떠. 먹어. 아, 물 좀 떠와. 아, 나 싫어, 진짜. 어? 진짜 보기 싫다. 그러지 않아도 꼴보기 싫어 죽겠는데. 아, 나 싫어, 진짜. 어? 진짜 보기 싫다. 그러지 않아도 꼴보기 싫어 죽겠는데. 아, 싫으면 말아. 어? 말어? 물 좀 달라는데. 아, 나 진짜. 에이, 진짜, 씨. 나 그냥 이제는 웃겨. 너무 황당했어. 아니, 진짜 그래요? 근데 딴 애기 남자들은 같아. 안 그래? 안 그러지, 그럼. 어? 아, 이상. 아, 일본 씨, 안 그래? 막내한테 왔습니다. 야, 나 진짜 이해가 안 가네. 저씨. 아휴, 참. 아, 물 좀 달라는데 뭘 그래, 이 사람아. 아니, 자기 관리하는 거를 싫은 저 아내는 없을 거예요. 근데 자기 관리하는 방법이 틀렸다. 자기 관리하려면 모든 면에서 다 자기 관리를 해야 되는 거 아니겠어요? 느끼기에는 약간 헛바람이 들어서 뭐 심하게 말하면 바람 났다. 이렇게 말할 수도 있을 것 같아요. 그 모습은 정말 다시는 보고 싶지 않네요. 그 모습은 정말 다시는 보고 싶지 않네요. 꼴꼴 보셨어. 어? 왜? 뭘 왜 그래? 아니, 근데 아, 이 사람은 운동을 해도 뭐라고 근데 그래? 이상해졌다 생각 안 들어가? 아니, 참. 나이 먹은 사람이 운동하는 거 가지고도 뭐라고 그러고. 운동화 같은 거 사본 적이 없잖아. 당신 혼자 샀지. 또 가서 뭐 피부 관리하는 거 했지. 이런 것들이 다 나도 이상하지 않아? 더 늙기 전에 이제 좀 연예인답게 좀 해보려고 그래. 오, 어? 연예인. 요새 또 조금 연예인 같은 소리 하고. 아이 잘 나가는데 연예인 같은 소리 하고. 아이 잘 나가는데니까 이 사람이 왜 이래 근데 진짜 나 아까 너 경기하는 줄 알았어 나. 그게 무슨 꼴이야. 나 정말 당신 보기 싫다 해도 오늘같이 보기 싫은 적 없을 것 같아. 내가 아마 밖에 나가서 하면 와서 쫓아서 멱살 잡고 뭐? 끌고 올 거 아니야. 해봐. 끊어 안 끊어. 내가 그렇게 나쁜 사람이야? 나이 들면서 이상해지네. 110세야 요새 100세도 아니야 110세 세대야.